హాయ్ అండి, నమస్తే, వెల్కమ్ బ్యాక్ టు మై ఛానల్ జీవికా కలెక్షన్స్. మీరు ఎవరైనా నా ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇప్పుడు నేను మీకు ఒక అన్బాక్సింగ్ వీడియో చూపిస్తున్నానండి. టోటల్లీ మ్యానుఫ్యాక్చరింగ్ రేట్కే నేను ఇవి చేస్తాను. ఆల్మోస్ట్ చాలామంది రికమెండెడ్ చేశారనమాట. వీటికి ప్రీ బుకింగ్స్ కూడా కొన్ని అయినాయి. వాటిలో కొన్ని మాత్రమే, అంటే సింగిల్ పీసెస్ ఉన్నాయి మాత్రమే నేను ఈరోజు మీకు నేను చూపిస్తాను అనమాట. ఇవి చాలా అంటే చాలా బ్యూటిఫుల్ కలెక్షన్. వీటిలో కనుక మీకు ఏదైనా నచ్చినట్లయితే మీరు ఈ అన్బాక్సింగ్ వీడియోలో కూడా మీరు నాకు స్క్రీన్ షాట్ తీసి మీరు నాకు మెసేజ్ చేయొచ్చు. నా నెంబర్ వచ్చేసి 9704020028. నేను డిస్క్రిప్షన్లో ఇస్తాను నా నెంబరు, అండ్ స్క్రీన్ పైన కూడా నా నెంబర్ ఇస్తాను. సో దట్ మీకు ఇంకా క్లియర్గా ఉంటుందన్నమాట. ఈ జుమ్కీస్ చూసారు కదా, ఈ 3 బుట్టాస్ జుమ్కీస్. ఇయర్ రింగ్స్ అయితే చాలా వచ్చేసినాయి అండి, చాలా క్వాంటిటీలో వచ్చేసినాయి. ఇయర్ రింగ్స్ కూడా బిగ్ సైజ్ జుమ్కీస్ వచ్చేసినాయి, చాలా బాగున్నాయి. నేను ఇవన్నీ మీకు చూడండి, ఇవి సీజెడ్స్లో వచ్చేస్తున్నాయి. సీజెడ్లో ఇవి కూడా కెంపులు పచ్చల్లో జుమ్కీస్. ఇవైతే బాహుబలి జుమ్కీస్ అంటారు కదా, అవండి. నేను టోటల్లీ మీకు మ్యానుఫ్యాక్చరింగ్ ప్రైస్కే ప్రొవైడ్ చేస్తాను. ఇవి ఒకటి మాంటిక్కాలు పెండెంట్, మ్యాంగో పెండెంట్ అనమాట. టోటల్లీ కెంపులతో వచ్చేస్తుంది, చాలా బ్యూటిఫుల్గా ఉంటుంది. ఇవిగోండి బిగ్ సైజు సీజెడ్ మోడల్లో మాంటిక్కాస్ వచ్చేసినాయి. ఇది కూడా మాంటిక్కానే, చాలా బాగున్నాయి. ఇది మాంటిక్కాలు చాలా వచ్చినాయండి. కావాలి అనుకున్న వాళ్ళు కొంచెం ఫాస్ట్గా బుక్ చేసుకోండి, ఓకేనా. మాంటిక్కాలు అయితే ఇయర్ రింగ్స్లో నేను కొన్ని ఓపెన్ చేసి చూపిస్తాను. ఇయర్ రింగ్స్లో కూడా మీరు కావాలి అనుకున్న వాళ్ళు ప్రైస్తో స్క్రీన్ షాట్ తీసుకోండి. ప్రైస్ ఏం అవసరం లేదు, నేను నార్మల్గా చెప్తాను. ప్రైస్తో తీసుకోండి. చూడండి, బాహుబలి ఇయర్ రింగ్స్ చాలా బ్యూటిఫుల్గా ఉన్నాయి. ఫోకస్ అవ్వట్లేదు, ఓకే, కనిపిస్తుందా? చూసారు కదా ఎంత బ్యూటిఫుల్గా ఉన్నాయి. ఇది అయితే సింగిల్ పీసే ఉందండి. కావాలి అనుకున్న వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసుకోండి. బ్యాక్ సైడ్ అయితే ఇలా వచ్చేస్తుంది, ఇలా స్క్రీన్ షాట్ తీసుకోండి. వీటి కాస్ట్ వచ్చేసి 499 రూపీస్ అండి. 499 రూపీస్. నేను కాస్ట్ చెప్పినవి మాత్రమే మీరు చూసుకోండి. 499 రూపీస్. కావాలంటే నేను ఇక్కడ మీకు ఐడియా కోసం నేను చెప్తాను, ఈ ప్రైస్కి అయితే మీకు ఇంకెక్కడా దొరకవండి. మీరు కావాలి అనుకున్న వాళ్ళు ఫాస్ట్గా బుక్ చేసుకోండి. 499 రూపీస్. ఇలా స్క్రీన్ షాట్ తీసుకోండి, సో దట్ మీకు చాలా కన్వీనియంట్గా ఉంటుంది, ఓకేనా. కొన్ని అయితే చూపిస్తాను, మొత్తం చూపించలేను. అండ్ ఒక సింగిల్ మాంటిక్కా కూడా చూపిస్తాను. 1 by 1 వీడియో నేను చేస్తాను కాబట్టి. అండ్ ఒక సింపుల్ మాంటిక్కా వచ్చేసి ఇదిగోండి, బిగ్ సైజ్ మాంటిక్కా, మ్యాట్ పాలిష్లో ఉంటుంది. చాలా బ్యూటిఫుల్గా ఉంటుందండి, పెట్టుకుంటే చాలా అంటే చాలా బాగుంటుంది. చాలా బిగ్ సైజ్ వచ్చేస్తుంది. చూడండి, చాలా బ్యూటిఫుల్గా ఉంది. మాంటిక్కా వచ్చేసి పికాక్స్ అండ్ కెంపులు పచ్చలు, స్టోన్ క్వాలిటీ, అండ్ ఒకసారి క్వాలిటీ కూడా చెక్ చేసుకోండి. ఇది వచ్చేసి మీకు 250 రూపీస్ అండి. 250 రూపీస్, షిప్పింగ్ ఎక్స్ట్రా. కావాలి అనుకుంటే బుక్ చేసుకోండి. 250 రూపీస్ షిప్పింగ్ ఎక్స్ట్రా, ఓకేనా. అండ్ ఒకటి సీజెడ్స్లో నేను చూపిస్తాను. ఇది ఒకటి సింపుల్ మాంటిక్కా, 199 రూపీస్ షిప్పింగ్ ఎక్స్ట్రా. 199 రూపీస్
షిప్పింగ్ ఎక్స్ట్రా. బ్యాక్ సైడ్ అయితే ఇలా వచ్చేస్తుందండి. అన్నీ ఓపెన్ చేసి అయితే ఇప్పుడు నేను చూపించలేను, 1 బై 1 నేను తర్వాత చూపిస్తాను. ఇప్పుడు ఈ వీడియోకి లైక్ చేసి మీ లైక్ నెంబర్ కామెంట్ సెక్షన్లో అయితే మెన్షన్ చేయండి. లైక్ చేసి కామెంట్ చేసిన వాళ్ళకి ఈ బ్యూటిఫుల్ జుమ్కీస్ నేను గిఫ్ట్ తీస్తానండి. మీ లైక్ నెంబర్ అయితే కామెంట్ సెక్షన్లో మెన్షన్ చేయడం అయితే మర్చిపోకండి. మీరు వీడియో పూర్తిగా చూస్తే మీకు అర్థమవుతుంది నేను ఎప్పుడేం చెప్తున్నానో. ఓకేనా? అండ్ మినీ చోకర్స్ చాలా బాగా వచ్చినాయి అండి, చాలా బాగుంది. చాలా అంటే చాలా మంచి హ్యూజ్ కలెక్షన్ ఉంది. ఇది ఒకటి లాకెట్ అండ్ విత్ స్టడ్స్ వచ్చేసినాయి. మీరు చోకర్ లాగా దీన్ని సెట్ చేసుకోవచ్చు. ఇవ్వండి, కనిపిస్తున్నాయి, చాలా బాగున్నాయి. ఈ క్రిస్టల్స్ అన్నమాట, చూడండి క్రిస్టల్స్ కూడా చాలా బాగున్నాయి. ఇవి క్రిస్టల్స్ మాల. ఇవి వచ్చేసి మాటీలండి. ఒకటి ఓపెన్ చేసి చూపిస్తాను నేను. చూడండి ఎంత బ్యూటిఫుల్గా వచ్చేసినాయో మాటీలు అయితే, చాలా బాగున్నాయి. కావాలి అనుకున్న వాళ్ళు కొంచెం ఫాస్ట్గా బుక్ చేసుకోండి. ఓకేనా? కావాలి అనుకున్న వాళ్ళు ఫాస్ట్గా బుక్ చేసుకోండి. వీటి ప్రైస్ అయితే నేను తర్వాత చెప్తానండి. ఇప్పుడు చెప్పడానికి కొంచెం అవ్వట్లేదు. ఇలా వచ్చేసినాయి, నేను క్లియర్గా తర్వాత చూపిస్తాను. ఇది వచ్చేసి బిగ్ సైజ్ పెండెంట్ విత్ ఇయర్ రింగ్స్ అండి, చాలా బాగున్నాయి. ఇది కూడా ఒకసారి, ఇవి ఒక సెట్ ఆఫ్ మాటీలే, ఇవి కూడా మాటీలేనండి. ఇవి ఒక టైప్ ఆఫ్ ఇవి మాటీలే మల్టీ కలర్లో ఉన్నాయి. ఓకేనా? అండ్ ఇది కూడా చాలా చాలా మోస్ట్ రన్నింగ్ ఉన్న పీస్ అన్నమాట. దీని ప్రైస్ వచ్చేసి, ఇది మ్యాట్ పాలిష్లో ఉందండి. దీని ప్రైస్ వచ్చేసి మీకు కొన్నిటి ప్రైస్ చెప్తున్నాను, 699 రూపీస్ షిప్పింగ్ ఎక్స్ట్రా. కావాలి అనుకున్న వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసుకోండి. ఓకేనా? ఇప్పుడైతే ఓపెన్ చేసి చూపించట్లేదు, నేను తర్వాత చూపిస్తాను. ఇవి కూడా మాటీలేనండి, చాలా బ్యూటిఫుల్గా ఉన్నాయి. ఇయర్ రింగ్స్, ఇది మినీ చోకర్, చాలా బాగుంది. చోకర్ కూడా చాలా బాగుంది. ఇది గుత్తపూసల్లో ఇది మినీ సెట్, చిన్నగా వస్తుంది. ఇది ఒక చోకర్ అండి. ఇది చూడండి, ఇది కూడా గుత్తపూసల్లోనే వెరైటీ మోడల్ అన్నమాట. ఇది నాన్ పట్టీ టైప్ అంటారు కదా, ఆ టైప్ వచ్చేసింది. ఇది కూడా, ఇది ఒక గుత్తపూసల్లో మోడల్స్. ఇది ఒక సెట్. ఇవ్వండి, ఇవైతే బ్లాక్ థ్రెడ్స్ టైప్లో వచ్చేస్తాయి. ఇవి కూడా చాలా బాగున్నాయి. ఇవి బ్లాక్ బీడ్స్ అన్నమాట. కడా బ్యాంగిల్స్ అయితే నేను ఒక సింపుల్గా చూపిస్తాను చూడండి. వీటిలో ఆల్ సైజెస్ అవైలబుల్ ఉన్నాయండి. 24 లేవు, 26 to 28 సైజెస్ ఉన్నాయి. బ్యూటిఫుల్ కడా అన్నమాట. చూడండి, పాలిష్ కూడా మీరు చూసుకోండి, చాలా అంటే చాలా బాగుంది. చాలా బాగుంది పాలిష్ కూడా. ఫోకస్ ప్రాబ్లం అవుతుంది. సో ఇగో దీని ప్రైస్ వచ్చేసి మీకు 399 రూపీస్. 399 రూపీస్. కావాలి అనుకున్న వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసుకోండి. ఓకేనా? ఇంకా చాలా చాలా మోడల్స్ కడాస్ అయితే ఉన్నాయండి. ఇదిగోండి కడాస్. ఈ బ్యాంగిల్ అయితే మీ అందరికీ తెలిసిందే.
ఇది కూడా 2826 అవైలబుల్ ఉంది. కావాలి అనుకున్న వాళ్ళు 599 రూపీస్. కావాలి అనుకున్న వాళ్ళు ఇలా ప్రైస్తో స్క్రీన్ షాట్ తీసుకోండి, ఓకేనా. ఈ 4 బ్యాంగిల్స్ చూడండి. బ్యాంగిల్స్ ఎంత బ్యూటిఫుల్గా చాలా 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 బాగున్నాయి బ్యాంగిల్స్ అనేవి. చూడండి, టోటల్ కెంపుతో వచ్చేస్తున్నాయి. వేసుకుంటే కూడా చాలా బాగుంటాయి యాక్చువల్లీ. చూడండి, వేసుకుంటే కూడా చాలా బాగున్నాయి. అంటే నా స్కిన్ టోన్కి మీకు ఇలా కనిపించుండొచ్చు, బట్ యాక్చువల్లీ మీకు గోల్డ్లో చేయించుకుంటే ఎంత మంచి లుక్ వస్తుందో సేమ్ యాజ్ ఇట్ ఈజ్ అంతే లుక్ వచ్చేస్తుంది. చాలా బాగున్నాయి. వీటి ప్రైస్ కూడా చెప్తాను. కావాలి అనుకున్న వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి. వీటి ప్రైస్ వచ్చేసి 499 రూపీస్. 499 రూపీస్, ఓకేనా. ఇంకా బ్యాంగిల్స్ అయితే కడా బ్యాంగిల్స్ ఇవన్నీ చాలా ఉన్నాయండి. నేను ఒక్కొక్కటి వన్ బై వన్ మీకు నేను వీడియో తీసి చూపిస్తాను, ఓకేనా. మీలో ఎవరికైనా కానీ ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ నా వీడియోని లైక్ చేయండి, వీడియోని షేర్ చేయండి. కామెంట్ అయితే చేయడం మర్చిపోకండి. కామెంట్ అయితే కంపల్సరీ చేయండి, ఎందుకంటే మీ కామెంట్ చేస్తేనే మేము మీకు గివ్ అవే గిఫ్ట్ ఇస్తాము. నేను ఆల్రెడీ పక్కన తీసి పెట్టున్నాను గివ్ అవే గిఫ్ట్. మీరు కామెంట్ అయితే చేస్తే నేను గివ్ అవే గిఫ్ట్ తీస్తాను, ఓకేనా.